알람브라 성 맞은편 언덕에 있는 알바이신. 이슬람 지배 당시에 그라나다 모습이 많이 남아있다. 알바이신은 이슬람인들이 최후까지 저항했던 역사적 현장이기도 하다. 그곳에 지금은 집시들이 모여 산다. 밝은 낮에는 많은 여행자들이 찾는 곳이지만 어두운 밤에는 위험한 곳이라고도 한다. 언덕길을 한참 올라가면 성 니콜라스 광장이 나온다. 이곳에서 보는 노을빛에 물들어가는 알함브라 성의 모습은 가히 환상적이다.